작은 벽난로 시리즈 첫 번째입니다. 첫 번째. 약 한, 폭이 약 한 450 정도 되는, 460 정도 되는 폭에, 길이가 약 한 1100 정도, 높이가 한 1100 정도 되는 아주 작은 벽난로의 시리즈 중에 첫 번째 시리즈입니다. 지금 공기를 외부로부터 이제 공기를 처음 빨아들이는 외부 유입구를 본체 밑에 에어 탱크를 하나 만들어서 지금 안쪽으로 이제 유입시키게 해가지고 연소실로 올라가는 연소실로 공급되는 바로 통로가 바로 여기에 있습니다. 될 수 있으면 공기의 흐름에 저항을 받지 않도록 이렇게 슬라이드를 줘서 유연하게 공기가 올라올 수 있도록 이렇게 슬라이드를 했습니다. 바로 위는 이제 그 재를 받아내는 재 청소구가 바로 여기 있습니다. 연소실에서 떨어지는 재들을 서랍식 통에 받아가지고 앞쪽에서 꺼낼 수 있는 그런 장치죠. 바로 여기가 재 점검구가 앉아 있습니다. 이렇게 철물들은 꼼꼼하게 신축 이격에 준비를 해 주셔야 돼요. 해야지만 코어에 큰 무리가 없이 사용을 할 수 있습니다. 자, 전체를 봐서 대부분 보면 이렇게 그 한국형 그 거실들이 그렇게 크지가 않습니다. 그렇게 크지 않은 곳에 사실 그 유럽식이나 러시아식 같이 굉장히 큰 벽난로를 집어넣기는 좀 부담스러워요. 공간적으로도 그렇고 그것들이 그 전체 인테리어하고 잘 조화가 돼서 사시사철 있어도 별 그 큰 부담으로 생각되지 않으면 괜찮은데 대부분의 이 축열식 벽난로가 이 매스를 갖고 있다 보니까 덩치를 갖고 있다 보니까 좀 과하게 많은 장소를 차지하는 게 사실입니다. 그래서 이번 시도에서는 좀 더 낮고 좀 더 작은 매스로 적당한 벽난로, 그러니까 일반 우리 그 벽난로 공부를 조금 하시면 집에서 혼자 할 수 있는 정도의 그런 규모의 벽난로를 한번 만들어 보자 라는 기획하에 충남 홍성에서 지금 작업 중입니다. 슬픈 얘기지만 이게 그 먼저 번 이게 그 벽난로가 있었습니다. 이게 벽난로가 있었는데 하향식 벽난로를 만들었다가 발열 상태와 이런 것들이 그 아마 저희가 이제 판단하기로는 공기에 그 유입하는 상태가 좀 안 좋아가서 발열이 안 좋았던 것들을 지금 해체를 하고 해체를 하고 나서 지금 새롭게 작은 벽난로를 만드는 중입니다. 그렇게 하면서 공기 유입구가 원래는 저쪽 옆쪽에 있었는데 저쪽 옆쪽에 약 한 100mm 정도로 그 공기 유입구가 있었는데 연소실에 공급되는 공기의 양이 100mm 관으로는 좀 부족하다 싶어서 이번에 이제 그 보수를 하면서 아예 150mm 짜리를 벽난로의 본체 하부로 갖고 들어와서 분배하는 그런 방식을 취했습니다. 위쪽에는 지금 기존의 벽난로를 사용하던 연통이 그대로 지금 묻혀져 있습니다. 그래서 이 연통을 그대로 사용하기 위해서 배연부를 바로 공기 유입구의 바로 위쪽에 배치를 해가지고
이것도 본체와 연결을 해서 기존의 것을 그대로 사용하게 했습니다. 자, 요 건축되는 과정을 하나하나 차례로 보여드리겠습니다. 자, 위쪽 외부 공기 유입구가 바로 이렇게 이제 그 연소실에 하부 구조로 이제 들어오는 길입니다. 위쪽은 채널의 마지막 부분으로서 이제 뒤쪽에 벽돌을 세워서 추결구를 좀 늘린 거죠. 자, 이렇게 해가지고 요게 제바지의 위쪽으로 이렇게 이제 올라오는 거죠. 앞에 재를 꺼낼 수 있는 구조가 이렇게 있죠. 저쪽 뒤쪽은 이제 그 연통 배연부가 이제 설치되고 있는데 배연부가 좀 이제 시원치 않습니다. 여기. 나가는 일도 전에 계단 떨어졌다가 이렇게 쭉 올라와서 여기 갔는데 바로 있고. 역시 이것도 벽 속에 묻히는 이제 공간이 있기 때문에 좀 신중한 공사가 좀 필요하죠. 둘 다 댐퍼가 있습니다. 공기, 외부에서 공기를 유입하는 장치에도 댐퍼가 달려있고, 이제 연소를 다 끝내고 나서 추결체에 열이 밖으로 손실되지 않게 하기 위해서 연통에도 이제 댐퍼를 달아주는 거죠. 그래서 모든 추결이 끝나고 나서 이제 연소가 다 끝나고 난 다음에 연통에 댐퍼를 닫아 놓으면 연소실 안쪽에 있는 거나 추결조에 추결된 열들이 더 이상 빠져나가지 않고 계속 실내로 방출이 되는 거죠. 세팅이 없네. 이렇게 해서 댐퍼를 저렇게 열고 닫을 수 있는 개폐 장치가 분명히 설치가 되어야지만 효율 있게 쓸 수 있습니다.